야, 녹아내린 인절미! 인절미! 녹아내렸어? 너무 더워? 어? 더워서 녹아내리는 중이야? 인절미 씨! 인절미 씨! 인절미 씨! 인절미 씨! 인절미 씨! 인절미 씨 내 얘기 좀 들어보세요! 인절미 씨! 인절미 씨! 인절미 씨! 뭐야 이 퀭크는? 프랭크 씨! 더우세요? 더워! 혓바닥이 말해주고 있어! 더워! 아유 더워! 어떡하지? 얼음이라도 좀 줘야 되나? 우리 애들도 얼음 좀 줘야겠다! 애들 지금 녹아내렸어! 더워서! 녹았어! 애들 얼음 좀 줘야겠어! 얼음! 얘들아 이거 봐봐! 얼음! 엄마가 얼음 줄게! 얼음! 얼음이다! 더워 죽겠지? 일로와! 엄마가 물에다가 얼음 잔뜩 타줄게! 물에다가 얼음! 짜! 봐봐! 나도 그 놈의 겁쟁이래! 얼음! 먹어! 덥잖아! 얼음 먹어! 어우! 나이스! 뜨거워! 앗 뜨거워! 앗 뜨거워! 앗 뜨거워! 날씨 나오고 뜨거워! 원래 이렇게 좀 더운 데서 먹어야 돼! 아 시원하다! 먹을래? 꽁지야! 아! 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 더우나면 수박이지! 그치? 수박이지? 수박이지? 팩토도 줘! 팩토 줄까? 나도 수박 먹을래? 아! 더워! 아유 수박! 아유 귀여워! 아유 더워! 아유 맛있어! 꽁지야! 이리 와봐! 수박 먹자! 꽁지는 수박이 싫은가봐! 아유 시원해! 아유 시원해! 아유 시원해! 수박 아유 시원해! 덥지? 더웠지? 우리 팩토 수박 먹자! 나랑 수박을 먹고 먹어! 아유! 우리 집에 수박이 있었구만! 몰랐네! 아유 날씨 진짜 덥다! 나가! 타투 수박 ASMR 크게 잘라주셔볼까? 아니야 아니야! 너무 커! 다 침 질질 흘리는거 봐! 아이고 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 어울렸어! 너의 크기에 맞춰줄게 옳지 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 똥띠 타투야! 야 이게 뭐야 먹은거야 흘린거야 이게 아니 저기요 무엇입니까 이것은 다? 야 다 주워 먹어 뭐야 이게 먹어 빨리 너 설마 씨 있는거 골라낸거야? 타투야 타투야 너 이거 씨 있는데만 골라낸거야? 쓸데없이 똑똑하네 씨 먹어도 돼 똥으로 나와 씨 없으니까 먹는거 봐 맛있어? 이만하게 해줄까? 엄마 머리에 흘리지마 아 타투야 엄마 머리에 흘리면 어떡해 엄마 머리 방금 감았는데 끈적거린다고 그거 아이고 타투야 내 머리에다가 내 머리에다가 뱉었어 방금 알았어 수박줄게 자 먹어 먹어 삐졌어? 타투야 삐졌어? 타투야 여기 먹어 먹어 타투야 미안해 타투야 안 삐졌어? 먹어 먹어 타투야 먹어 미안해 미안해 먹어 먹어 타투야 여기여기여기 먹어 먹어 타투야 미안해 엄마가 다시 줄게 일로 올라와 가봐 한 번만 먹어줘 한 번만 진짜 잘못했어 타투야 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 drones 에어 Carla 타투야 차종 타투야 타투야